भोगुआ मुई चाहले बेले रंग हेसी छका हेसी मोके संसार लोग जानी छन मुई जनता चालनी बेले नहीं के मोर चाली ने तार सके फिदा ही जैसन আর আমার ছত্তিশগড় আর ইউটিউব চ্যানেল মনে ফোনে আসিছেন ইয়াসু ক্রিয়েশন কেএন নাট্যকলা এটা হচ্ছে কেএন নাট্যকলা মানে মোর দাদি আর জেনটা নেই আসছি কে রে ভোকড়ো ইয়াসু ক্রিয়েশন মোর নিজের মামায়ে ও দেখো আমি কেন গলা ওজা হ্যাঁ আমি কেন গলা ইয়ে বুয়া মুই তোরে ভোকড়ো ছকাহি গলি নে কেনতা করে হলো ওজা হ্যাঁ কেনতা করে হলো ধরতারে মা কেনতা কর হেলা বসু 57 48 44 53 মিনিট না মুই ছকাহি গলি বড়া কথা কলো ওজা এটা যে এ নাতি ওজা হ্যাঁ যে হেসন ওজা এবে তার মনুষ ডগরিয়া মানে হিরোইনর মনুষ সে এলা হিরো যে তিখন অপেক্ষা করি রেবু উই সে জিবিয়ার আম তলু রেবি পানি গাহার গছে ওজা ওজা গো বুঝাও টিকে টিকে বুঝাও এ এ আলো আলো রাজকুমারী ଶୁଣ হ্যাঁ ତମେ ଯାହା ଚାହିଁବ ମୋ ବାପା ତାହା ଦେବେ ସୁନା ରୂପା ହଁ। ପଇସା ସବୁ ମିଳିବ ହେଲେ ମୋତେ ଦୟାକରି ଏଠି ଯିବାକୁ ଦିଅ ତାକୁ ମୁଁ କିଛି କହିବିନି আরে আরে তোতে কর আমি এমতি ছাড়ি দেব ମୋତେ ଛାଡ଼ିଦିଅ ମ। না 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 মু আউ ছাড়ি পারিবিনি লো রাজকুমারী নেই ছাড়ো না ওজা হ্যাঁ নেই ছাড়ো তুই হেলে প্রেম কর হো মুই তো ছকাহি গলি রঙ হেলি মুই তো প্রেম করি নি পারে রে মুই করবি পাঠে করবি প্রেম মুই খুব বল পেছি খুব বল পেছি পাথর পাথর গনি গনি বেড়া হেলু 44 থর 59 99 থর ভাল পেতে বেলে তীরে সাত কর রে তু বলছে নাতিয়া नहीं काम दे ताले तमे का पूजा वाला बुआ मैं नहीं बुझे पा रहा ताले नहीं बुझी पारू हाँ। तार मनुष्य बेले ठगवा तो के नहीं जानवर ठेंगा ठेंगा सीधा पले बुतोर पानी का छानी करी गुनगुनिया के रे गुरुनिया कितने किलोमीटर आछे नु हैं गुरुनिया कितने किलोमीटर आछे गुनगुनिया 44.5 किलोमीटर वन हाँ তুই তো গাহার পিলা রে বাবু কমেডিয়ান করিছু তোর না হেলা গণেশ উড়ে না হেলা নাখ बड़ा कथा कर আর सकता পুলিশকে ধরি কর টোটাকে যাক বলছে বুয়া नहीं काम दे इटा হ্যাঁ नहीं काम दे बड़ा कथा करू इटा এ মা মোকে আর তুই বদরাম নেই কর না রে নাতি এই হিন্দি পুনি রঙ হই গলি না মা আজ পানি গাকে নাট করিয়ে এলি আর सेनापति बाबू আবে চলরা সাকড় গপুচুবে কহ করছিলি এই তো করছি কর नहीं बोलते ना गुरु केते बुझाबो 700 उठा बसा हेली ना भी नहीं बुझ पारना তো দ্বারাও হবানে मो द्वारा हबो गुरु सीता पटक हवा नहीं नहीं है আলোর পাশে আলো এ বয়সরে দেখিବାକୁ পুরা কালতিটা পুরা চিকଣିଆ ହେଇছে সজ ফুটা গোলাপ তোর কায়ে কুতু কুতু হওনি গেল ମୁଁ ଅନେକ ଥର କହିସାରିଛି ମୁଁ ସେମିତି ଝିଅ ନୁହଁ ମୋତେ ଛାଣିଦିଅ ମୋତେ আলো কেই বে সেমেতে কাজ ঝিয়া নহাନ୍ତି এ দুনিয়ারে মানে তেড়ে পুଅକୁ ଦେଖିଲେ ଆଉ ଗୋଟେ ଝିଅ ଆପେ ଆପେ କୁତୁ କୁତୁ ହେଇଯାଲ ଆଉ ତୋତେ ଦେଖିଲା ପରଠୁ ମୋ ମନ ଖାଲି କୁତୁ କୁତୁ হ্যালো
হলে কিছু করবি না, খালি মাপটা নিয়ে যাবি, মাপ। अरे साले साला मुंडा खराब कर दिलु तोते ए देबू शर्मा मोहर मारी के छाड़ब यापरे तो खाताटा जे खोलिब देखिब सलवार मोहरटा बाजिची हाँ भदरे भदरे कहछे नहले तो इज्जतटा को पूरा बर्बाद कर देबे। अरे तते के लज्जा नहीं सड़ा अबला दुर्बल भाई समस्त मित हैरान करछु देख तत भले कहूचे ए जगह छाड़ी चली जा नचेत तो एमती अवस्था करी तू निजे भी जानी पारिबनी। सड़ा कामटा जते बढ़िया चली तू सड़ा सन बलिया पड़े आसलो। अरे छड़ा खंडाटे धरुचु बे मो पाखरे गुंडा देखौछु नंडा हे जब रे नंडा तो पाखरे अजता समय नष्ट करबो चाहेनी जदि थाई तर शक्ति ताहले हे जाऊ शक्तिर परीक्षा तापरे देखा जिवो के वीर आ के भीरु। ओ ताहले आपण जड़े भद्र लोक आमे पूरा खरा अरे ए देबू शर्मा कहकू डरने जदि पारुछ हे जाओ शक्तिर परीक्षा उठा अस्त्र हे जाओ शक्तिर परीक्षा। आओ दु जन पशुले से गले कुआरे अरे अबे तड़को आ कई बस रे बाग धरा
ରକ୍ଷା କରଛ ମୁଇଁ ହଉଛ ନଟ ରଙ୍ଗ ଆରେ ତୁ ଯିଏ ବି ହେଇଥାବେ ହେଲେ ତାଙ୍କୁ ଏକଲା ଭାବି ତମମାନେ ହଇରାଣ କରିଥିଲେ କାହିଁକି এ কড় ছুয়া মোকে রিসনিক করবো জানছু তো মোর মনুষ্য আছে কই তেলে তোকে ফিস ফিস করে কাটি কর তোকে ফিকি দেবা ছুয়া পাটনা না আবে তো স্বামী কে হ্যাঁ তুমি নিশ্চয় মোর স্বামী ধর তারে আমি তোমার জন্ম করলাম এই জিনিসে আরে বাহ হ্যাঁ বহুত ভালো কথা কହୁছে তাহলে ইয়ে মা দেখুছ গো পানি গাঁর মোর মা মনে ফুইন মনে বড়ে মনে মিতুমা মনে কাকি মনে তুমি কেতে দিনে হিরো বাঞ্চনি মুই তোমার কনিয়া তুমি মোকে প্যার কর সকে সকারে হ্যাঁ তাহলে তুমি হচ্ছ ମୋ ସ୍ତ୍ରୀ হ্যাঁ মুই তোমার স্ত্রী আর তুমি হচ্ছ মোর স্বামী আরে ମୁଁ ভুলি ଯାଇଥିଲି ହେଲେ ମୋ ପାଖକୁ ଟିକେ ଆସିଲ এ মা মোকে ছিলি বেলে রে বাবু তোকে নেই কে 57-39 করেন লাগি যাবা জানিছি তাহলে তুমি করেন্ট ବି ତମ ଦେହରେ ଅଛି হ্যাঁ ये माँ मुझ देखवा के सपन सुधरी जान सका ती मोके जिन बेले एक न देखी नहीं देबू रे बाबू हीरो तो के नहीं क्या लव ही जीवा प्यार ही जीवा मोहब्बत ही जीवा और क्या कहवा जानसु अरे आजकल लव प्यार मोहब्बत चाली रे बाबू संसारे दुनिया में है हिंदी में प्रेमी निकु निस्ता नन्नू इंग्लिश में आई लव यू आओ ओडिया में मुई तुमके भल पैसी और हिंदी ने हम तुमसे बहुत प्यार करता हूँ আরে বাহ তুমি তো বহুত ভাষা জানিছ তাহলে তাকে খুব ফল পেছি আমার রোজা খুব খুব ফল পেছি ହେଲେ রোজা গো আরে কেতে ফল পেছ গো ତମ ଦି ଜଣକୁ ये माँ मोर କିଛି ତ କରିବିନି କିନ୍ତୁ तुम्हें जेते टका नाट न मेकअप नहीं लगी छके हेटा तो मुई 1.5 टका देसी और घिनसियर लगा सी मुही ସକାଳେ हाँ और मोर गजल तुम्हें तो 10 टका दस मुई तो 8 टका चेरनी पैसा देसी ହଉ ଠିକ ଅଛି ତାହେଲେ ତମେ ମତେ ଭଲ ପାଅ हाँ बहुत भल पाए मुई तुम बिना बंची पारी स्वामी ସତ କହୁଛ हाँ ଆରେ आस संगे संगे अंगरे अंगरे मिलाई जीवा गाई जीवा प्रेमर गीति ହଉ ଠିକ ଅଛି রোজা গো हेलो अद्य रजनी मंचस्थ नाटक जो व्यक्ति हिरोइन भूमिका अंशग्रहण कर